গেছলাম বদরপুর, জাহাঙ্গীরে কয় তন্দুরি খাইতো। আমি কইলাম, "ইনো তন্দুরি কানো পাইতে?" কইলো, "আছে, অবায় আয়।" লইয়া গেছে এএম চাইনিজ রেস্টুরেন্টো। ইকানো গিয়া দেখি খালি তো তন্দুরি নায়, Indian, Chinese, tandoori, veg, non veg সব আইটেম অ্যাভেলেবল। আমরা বইলাম, অর্ডার করলাম chicken tandoori, chicken fried rice, chicken কাবাব। অর্ডার করার খুব কম সময়র ভিতরে খানি আমরার সামনে আইছে, আমরা খাইলাম, খুব বেশি ভালা লাগছে খাইয়া। খানি কিন্তু খুব মজার। খাওয়া যখন মজা অইছে, তখন ভাবলাম যে না, আপনাইনতর লগে শেয়ার করি, বদরপুর আইলে আপনারাও খাইবা। তখন ছোট্ট একটা রিল শুট করলাম। এর আগে মনে করলাম যে অখানর কিচেনটা একবার দেখিলাই কেমন পয় পরিষ্কার। কিচেন গিয়া দেখলাম যে না, খুব সুন্দর পয় পরিষ্কার। কিচেন থাকি বারোই আওয়ার সময় দেখলাম যে না, কেন ছোট ছোট কেবিন দুইটাও আছে, চিন্তা কেবিনো বইয়া খাওয়া যাইবো। এরপরে বাদ বাকি মোটামুটি সিটিং এরিয়া যেগুলা আছে খুব সুন্দর করিয়া সাজাইয়া রাখা, আরামসে ইকানো বইয়া ইকানোর খানির মজা উঠানি যাইবো। বারোই আওয়ার সময় দেখলাম যে ইকানো যে শেফ যেইন, তাইন বারা থাকি আইছইন, হিন্দিতে কথা কইন, আর খুব সুন্দর করিয়া চাইনিজ, তন্দুরি, চিকেন কাবাব, chicken fried rice, বাদ বাকি যা আইটেম অকল আছে সব কিছু বানাইতরা। তো একটা ছোট্ট ফুটেজ লইলাম আপনাইনতরে দেখাইবার লাগিয়া। আর খবর পাইলাম যেন তাইন ইকানো একলা শেফ নায়, আরও শেফ আছইন, যারা বর্তমানে রোজার লাগিয়া ছুটিত আছইন। তো by the way, খুব বেশি ভালা লাগছে ইকানো খাওয়া দাওয়া করিয়া। খাওয়া দাওয়া কিন্তু খুব মজার, আমি আবারও কইয়ার। আর অ্যাড্রেসটা অইলো গিয়া near police station, Badarpur, am Chinese restaurant.